당월 입고된 가성비 있는 중고차를 보다 빠르게 알람해드리고 있습니다. 기아 올류 카니발 9인승 디젤 프레스티지 모델입니다. 1000만원대 올류 카니발입니다. 내비우카 오토 슬라이딩, 필요한 옵션만 적용됐습니다. 더뉴 모하비 디젤 4륜 VIP 모델입니다. 주행거리 7만 킬로밖에 주행하지 않았고 실내 정말 깨끗합니다. 네, 600만원대 QM5입니다. 네, 네오 등급 가솔린 2륜 SE 모델입니다. 네, 필요한 옵션만 가득 적용되어 있습니다. 사고 교환 없고 640만원입니다.